대통령을 뒤덮고 있는 한국인 치어리더들은 누구인가라는 제목의 기사, 며칠 전 뉴욕타임스에 게재된 내용입니다. 실제로 몇 주 전부터 틱톡에서는 기아 타이거즈 치어리더들의 이 행동이 화제가 되고 있는데요. 심지어 미국 내에서도 모르는 사람이 없을 정도인데다 전 세계 틱톡 이용자들이 따라하고 있는 상황이라고 하죠. 이 동작의 정체, 바로 기아 타이거즈 치어리더들이 추는 삐끼삐끼 댄스입니다. 기아 타이거즈가 수비를 할 때 투수가 상대팀 타자를 삼진 아웃시킬 때마다 치어리더들이 벌떡 일어나서 추는 춤인데요. 드럼비트에 맞춰 엄지손가락을 든 채로 몸을 흔드는 동작에 담긴 의미는 삼진 아웃을 당한 상대팀과 팬들을 약올리려는 것이라고 하죠. 그렇다면 춤의 이름은 왜 삐끼삐끼일까요? 춤을 출 때 치어리더들의 신발이 바닥에 마찰되며 나는 소리를 본따 팬들이 붙여준 것이라고 하는데요. 삼진을 당해 화가 난 상대팀을 놀리는 무심한 표정의 치어리더들의 댄스에 해외 야구 팬들은 재밌다며 오히려 열광하고 있습니다. 특히 기아의 스타 치어리더인 이주은이 앉아서 화장을 고치다가 투수가 삼진아웃을 시키자마자 일어나 춤을 추는 영상이 온라인상에서 화제가 되기도 했는데요. 이 영상은 틱톡에서 무려 7천만 회의 조회수를 기록 중이며 이를 따라하는 챌린지도 속속 이어지고 있습니다. 심지어 영국 런던에 거주하는 유명 동양인 모델과 미국의 유명 댄서들마저 삐끼삐끼 댄스 챌린지에 나설 정도고요. 이쯤 되니 2년 전 처음 등장한 삐끼삐끼 댄스가 왜 지금에서야 해외에서 화제가 되고 있는 건지 궁금할 지경인데요. 뉴욕타임스는 단순하고 반복적인 한국인 치어리더들의 댄스가 센세이션을 일으키고 있는 이유와 함께 미국 치어리더들과 한국 치어리더들의 다른 점에 대해 집중 분석했습니다. 우선 삐끼삐끼 댄스가 현재 소셜미디어에서 화제가 된 이유에 대해 뉴욕타임스는 두 가지 이유를 듭니다. 일본 리그와 달리 서구에 잘 알려지지 않았던 KBO 리그가 팬데믹을 기점으로 미국 내에서 마니아층이 형성되었다는 점과 현재 KBO 리그 관객 수가 역대 최대로 집계될 만큼 대단한 인기며 젊은 여성 관객이 늘면서 치어리더에 대한 관심이 높아졌다는 거죠. 그러면서 고기에 가까운 대규모 칼군무를 선보이는 미국의 미식축구 치어리더들의 퍼포먼스와도 비교했습니다. 트레이닝만 몇 년이 소요되며 기술적인 요소에 치중한 미국 치어리더들과 달리 한국의 치어리더들의 동작은 따라하기 쉽고 재밌다는 것이었는데요. 오히려 이 점 때문에 전 세계 야구 팬들이 한국 치어리더들에게 푹 빠져있다고 설명했죠. 이뿐만이 아닙니다. 뉴욕타임스는 한국 야구장에서만 느낄 수 있는 묘미에 대해서도 덧붙였는데요. 관람석에서 자유롭게 노래하고 춤추며 팀을 응원하는 문화는 물론이고 치킨과 핫도그, 김밥 같은 음식을 저렴하게 즐길 수 있기에 더욱 매력적이라고 소개했죠. 또한 한국의 야구 팬들이 부러운 이유는 이런 경기장 분위기뿐만 아니라 저렴한 티켓 가격 때문이기도 한다는데요. 현재 미국에서는 대학생 할인 등 이것저것 적용하더라도 경기당 $40, 우리 돈으로 5만 5천 원이 넘는 돈을 내야 합니다. 또한 경기장에서 핫도그와 음료 정도만 사 먹더라도 2인 기준 최소 $30를 지출할 수밖에 없는데요. 제 아무리 열혈 야구팬이라고 해도 이런 비용을 매주 감당하기란 부담스러울 수밖에 없습니다. 이렇다 보니 미국 야구팬들 사이에서 한국 야구가 부럽다는 말이 나오고 있는 거죠. KBO 경기는 미국의 메이저리그 경기에 비하면 마치 록 콘서트 같다. 한국 야구 경기에서는 경기 점수가 중요하지 않다. 팬들은 노래를 부르고 환호하며 한마음이 되어 응원한다. 이와 같은 경기장 문화는 세계에서 전례를 찾을 수 없을 정도로 유일하다라고 한국 야구장에 대해 찬사를 보는 뉴욕타임스뿐만 아니라 MBC 방송 역시 한국 야구에 대한 특집 방송을 내보내며 주목하는 모습입니다. 영상으로 만나보시죠. Ravitch and Eduardo Perez were on the call for the mothership and they join us now from South Korea. Ravi, Eduardo, thanks for joining us. Ravi, let me start with you. The crowd felt almost like a soccer crowd there. How would you describe maybe the difference in how they see baseball there and how we see it here? It's interactive, Dan, and it's good to see you. It's interactive. They're involved with not only, I think, the play on the field. They're very involved with the cheerleaders. Whatever's going on in front of them, they're kind of participating with. In between innings, and this is a thing now in all of sports venues, like when the half inning ends, the lights go out. Like the lights go out
and darkness descends, and everybody's got these wristbands with different color lights on. So when there's no action on the field and we're in a commercial, they're all very active. So to me, this is one of those participation type. You get a trophy. You come in, you get a trophy because you're participating, and everybody is doing it. That to me is the biggest difference. And to your point, that's what soccer is. They all get involved, and it's not just because there's a great corner kick or a header. It's because they're at the event. What do you make of that, though, as a former player, Eduardo? I think it's interesting. Plus the lights on and off. We've seen it already through Major League Baseball, but here they took it to another level. We had a concert, 10-minute concert before from one of the K-pop groups, and it's just a really interesting dynamic that people understand that they're going to see a show, not just a baseball game, and they've done it for years. This goes on from the 80s on, and this is part of their baseball culture. And I remember when we were doing the KBO, they had told us, just, I wish you guys could see it with the full stands, the way that they take their baseball serious, but at the same time, they know they're going to have a good time. 팬데믹 기간 동안 미국에서 KBO 경기를 중계하는 해설진으로 활약했던 두 사람이 한국에 직접 찾아와 한국의 야구 관람 분위기를 경험한 후 진행한 인터뷰. 미국 야구 팬들이 이런 한국의 야구 문화를 한 번이라도 느껴봤으면 좋겠다는 소감을 전한 이들의 모습이 인상적이었는데요. 실제로 뉴욕타임스와 MBC를 비롯한 다수의 미국 기자들이 한국 야구장 문화를 경험한 후 한국의 야구 경기는 감각적인 과부하가 이어진다는 이색적인 평가마저 내놓고 있는 요즘입니다. 한국 야구장에는 경기를 관람할 때 주로 사용하는 시각적인 자극뿐만 아니라 노래를 부르고 춤을 추는 등 오감을 자극하는 요소가 가득하기 때문이죠. 뿐만 아니라 일부 선수만 각광받는 메이저리그와 달리 모든 선수가 각자의 응원곡을 갖고 있으며 열렬한 환영을 받는다는 점도 기억에 남는다고 예를 들었는데요. 한 기자는 한국에서 모든 야구 선수는 각자의 응원곡을 가지고 있다. 모든 선수가 심지어 신인 선수도 스타 대우를 받는 야구장에 있다고 상상해봐라. 정말 환상적이지 않은가? 라고 자신이 받은 감동을 특집 기사로 전하기도 했죠. 심지어 서울 시리즈 경기를 위해 한국을 찾은 다저스 투수 타일러 글라스노우도 이닝 교대 때 한국 팬들의 응원 소리를 들었다면서 나는 이런 분위기를 좋아한다. 미국에서와 달리 관중들이 휴대전화만 들여다보거나 다른 곳을 쳐다보지 않고 경기에 집중하는 것 같아서 정말 좋았다고 고백하기도 했는데요. 오늘은 우리에게는 일상과 다름없는 야구장 풍경이지만 전 세계가 놀라고 있는 이유에 대해 전해드렸습니다. 오늘 이야기도 흥미로우셨다면 좋아요와 구독 버튼 눌러주시겠어요? 여러분의 응원은 영상 제작에 큰 힘이 됩니다. 항상 함께해 주시는 구독자, 시청자 여러분 감사합니다.